별표 성장 발달. 특히 어린 강아지들은 신체가 빠르게 성장하면서 많은 에너지를 소비하기 때문에 잠을 통해 충분히 휴식을 취해야 해요. 별표 활동량. 하루 종일 뛰어놀고 장난치는 강아지들은 밤에 푹 잠을 자면서 에너지를 비축해야 합니다. 별표 나이. 노령견의 경우 젊은 시절에 비해 활동량이 줄어들면서 잠을 더 많이 자는 경향이 있어요. 별표 건강 상태. 평소보다 잠을 더 많이 자거나 잠에서 잘 깨지 못하는 등 수면 패턴에 변화가 있다면 건강에 문제가 있는 것은 아닌지 확인해 보는 것이 좋습니다. 질병, 통증, 스트레스 등 다양한 원인이 있을 수 있어요.